హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు మేక తలకాయ పులుసు ఎలా చేయాలో చూపిస్తున్నానండి. ఓకేనా. ముందుగా స్టవ్ అంటించుకొని కళాయి పెట్టుకున్నాను. ఈలోపు నేను కుక్కర్లో తలకాయ అనేది ఉడకపెట్టుకున్నానండి. మేక తలకాయది చక్కగా పసుపుతో క్లీన్ చేసుకొని చక్కగా ఒక 5 విజిల్స్కి సిమ్లో ఉడకబెట్టేశాను. ఆల్రెడీ నేను తలకాయ కూర రెసిపీలో చూపించాను చూడండి, ఎలా క్లీన్ చేసుకున్నాను ఏంటి అన్నది. ఓకేనా గైస్, దీనిలో అంత రెసిపీ చూపిస్తున్నానండి. ఇంకా ముందుగా 2 ఉల్లిపాయలు 4 పచ్చిమిర్చి తీసుకున్నాను. ఒక 1.5 గరిట ఆయిల్ వేసుకున్నాను. ఆయిల్ వేడెక్కిన తర్వాత ఇంకా పచ్చిమిర్చి యాడ్ చేస్తున్నాను. ఇంకా ఆనియన్ కూడా చిన్నగా సన్నగా ఇలా ముక్కలు పొడుగ్గా కట్ చేసుకున్నానండి, టేస్ట్గా ఉంటుందని చెప్పి. ఇంకా అవి కూడా యాడ్ చేస్తున్నాను. కావాలంటే దీనిలో మనం మెంతులు కూడా యాడ్ చేసుకోవచ్చు. ఇంకా ఆయిల్ స్టీల్ కళాయి కదండి, ఆయిల్ ఊరికినే వేడెక్కిపోతుంది అనమాట, ఎక్కువసేపు ఉంచక్కర్లేదు. ఇంకా కొంచెం సాల్ట్ వేసుకుంటే చక్కగా మనకి తొందరగా ఉల్లిపాయ మగ్గిపోతుంది. తలకాయ సూప్ చాలా మంచిదండి. ఈవెన్ కోల్డ్ కాఫ్ ఉన్నప్పుడు చాలా బాగా పనిచేస్తుంది. చిన్నపిల్లకైనా ఎవరికైనా సరే ఒకసారి ఇలా ట్రై చేసి చూడండి గైస్. నేను దీని కాంబినేషన్ బగారా రైస్ చేశాను, అది కూడా మీకు పోస్ట్ చేశాను. ఎవరికైనా కావాలంటే బగారా రైస్, తలకాయ కూర, తలకాయ కర్రీ అండ్ తలకాయ సూప్ కూడా చేశాను మేకది. ఎవరికైనా కావాలంటే చూసి ఫాలో అవ్వండి. చెప్పడానికి ఏమో తలకాయ అన్ని డిఫరెంట్గా అనిపిస్తుంది, కానీ దీన్ని చాలా హెల్త్ బెనిఫిట్స్ చాలా ఉంటాయండి, చాలా మంచిగా ఉంటుంది. ఇంకొండ ఆనియన్ ఇలా వేపుకుంటున్నాను. ఇంక ఈలోపు పులుసుకి అయితే దుమ్ములు అయితే బాగుంటాయండి. తలకాయలో కొన్ని బోన్ పీసెస్ ఉంటాయి కదా, అవి సెలెక్ట్ చేసుకుంటున్నాను అనమాట. అవి సపరేట్గా పెట్టుకొని దీనిలో యాడ్ చేసుకుంటానండి పులుసుకి. దీనిలో ఒక 2 టమాటాలు వేస్తే ఇంకా టేస్ట్ బాగుంటుందండి. ఈలోపు చింతపండు కూడా నేను పక్కన నానబెట్టుకుని ఉంచుకున్నాను, మీకు అది కూడా చూపిస్తున్నాను. అవి కూడా యాడ్ చేసుకుంటున్నాను ముక్కలు. ఇంకా నేను టమాటా అనేది యాడ్ చేయలేదు, యాడ్ చేస్తాను ఒక 2 మినిట్స్లో. ఈలోపు ముక్కల్ని కొంచెం మగ్గితే బాగుంటుంది అనుకుని, ఆల్రెడీ మెత్తగా ఉడికిపోయిందండి తలకాయ కూర అయితే. చాలా లేత తలకాయ ఇది మేకది. మనం సెలెక్ట్ చేసుకునేటప్పుడే కొంచెం చూసుకొని ఎలా సెలెక్ట్ చేసుకోవాలంటే, మేక హెడ్ ఉంటుంది కదండి, వాళ్ళు ఆల్రెడీ కాల్చిన తర్వాత పక్కన పెడతారనమాట. దాన్ని మనం సెలెక్ట్ చేసుకోవాలి. ఇలాగా మన హ్యాండ్స్తో టిక్ చేస్తే అది కొంచెం దిగిద్ది అనమాట. అది లేతగా ఉన్నట్టు, కొంచెం స్ట్రాంగ్గా ఉంటే అది కొంచెం ముదురు తలకాయ అన్నట్టు. అది కుక్ చేసేటప్పుడు ఏంటంటే కుక్కర్లో కొంచెం ఎక్కువసేపు ఉడకబెట్టుకోవాలండి ముదురు తలకాయ అయితే. ఇదిగోండి టమాటాలు యాడ్ చేసుకుంటున్నాను, ఒక 2 టమాటాలు. ఇది ఎర్ర టమాటాలు అనమాట, చాలా మంచిగా ఉంటుంది టేస్ట్. పులుసుకు అయితే సూపర్ ఉంటుందండి. పండు టమాటాలు అయితే కనుక దాని ఫ్లేవర్ చాలా డిఫరెంట్గా ఉంటుందన్నమాట. ఇంకా టమాటాలు వేసిన తర్వాత కూడా కొంచెం సాల్ట్ యాడ్ చేసుకొని మగ్గిపోయేటట్టు ఇచ్చేసుకోవాలి. ఈ రెసిపీ ఎంతసేపు పట్టదండి, నియర్లీ ఒక 40 మినిట్స్ ప్రాసెస్ అంతే. పులుసు తొందరగానే అయిపోతుంది. మనకు అల్లం వెల్లుల్లి పేస్ట్ అవన్నీ రెడీగా పెట్టుకుంటే ఎంతసేపు పట్టదండి. కూర కూడా రెడీగా కుక్ చేసి పెట్టుకుంటే చాలు. ఇంకా పోపు వేయడమే, అంటే తాలింపు వేసుకోవడమే అంతే. దీనిలో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలండి, ఒక టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ అంతే. ఓకేనా, మీకు చూపిస్తున్నాను చూడండి, ఎక్కువ యాడ్ చేయలేదు నేను. ఇంకా అది కూడా పచ్చివాసన పోయే వరకు కలుపుకోవాలండి. ఏదైనా మనం వండుకునే ఇది పట్టు ఉంటుంది, లేదంటే ఫాస్ట్గా చేసేయాలని అన్నీ కలిపేసేస్తే కనుక మనకు తినబుద్ధి కాదు, ఊరికినే పచ్చి స్మెల్ వస్తాయన్నీ. కొంచెం సేపు గ్యాప్ ఇస్తూ వేయాలండి ఒక్కొక్క ఇంగ్రీడియంట్. ఇదిగోండి, ఇంకా టమాటా కూడా మగ్గిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ కూడా పచ్చివాసన పోయాక కొంచెం పసుపు యాడ్ చేసుకోవాలండి, మీకు చూపిస్తున్న విధంగా. అలాగే మన ఛానల్లో చాలా రెస్టారెంట్ వీడియోస్, నాన్ వెజ్ రెసిపీస్ అన్నీ ఉన్నాయి, చూసి సపోర్ట్ చేయండి గాయస్. ఇదిగోండి ఇలా చక్కగా కలుపుకోవాలన్నమాట. స్టీల్ గిన్నె కాబట్టి తొందరగా అడుగు పట్టేస్తుందండి, ఫాస్ట్గా కొంచెం కలుపుకుంటూ ఉండాలి. ఇదిగోండి కొంచెం ఆయిల్ తేలుతుంది, పచ్చివాసన పోయింది అన్నప్పుడు కొంచెం పసుపు, చిటికెడ పసుపు చాలండి, ఎక్కువ వేస్తే బాగోదు, మళ్ళీ అదొక ఫ్లేవర్ అయిపోతుంది. ఈ పసుపు కూడా కొంచెం పచ్చివాసన పోయే వరకు కలుపుకోవాలండి. పసుపు వేసిన వెంటనే కారం ఉప్పు వేసేస్తే ఆ టేస్ట్ మంచిగా అనిపించదు అనమాట, తినడానికి పసుపు స్మెల్లే వస్తుంది మనకి. ఓకేనా, కొంచెం సేపు అయ్యాకే వేసుకోవాలి. ఇదిగోండి ఇలా కలుపుకున్న తర్వాత ఇంకా కారం మాత్రం ఎక్కువ పట్టిద్దండి పులుసు కూర కాబట్టి. ఇంకా దీనిలో కొంచెం షుగర్ కూడా వేస్తే బాగుంటుంది, ఎందుకంటే పులుసుకి బెల్లం కానీ షుగర్ కానీ యాక్చువల్గా మ్యాక్సిమం అందరూ బెల్లం యూజ్ చేస్తారు, నేను మాత్రం షుగర్ వేసేస్తూ ఉంటాను అప్పుడప్పుడు. ఇంకోండి ఇంకా కారం వేస్తున్నాను. కారం అయితే ఒక 3 స్పూన్లు కారం వేస్తున్నానండి. ఇంకా ఎందుకంటే కొంచెం వాళ్ళకి కోల్డ్ కాఫ్ ఉంది, కొంచెం కారం స్పైస్గా ఉంటే ఏంటంటే తొందరగా మంచిగా ఉంటుందని చెప్పి నేను అలా వేస్తున్నాను.
ఇదిగోండి కారం వేసిన తర్వాత కూడా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత కొంచెం ఆయిల్ చూసారా బయటికి తేలుతున్నట్టు, అంటే మనకు మంచిగా కుక్ అయింది, మనం వేసిన ఇంగ్రీడియంట్స్ అన్నీ మంచిగా కలిసాయని అర్థం. ఇంక ఇప్పుడు షుగర్ కూడా యాడ్ చేస్తున్నాను. అదిగోండి 1 టేబుల్ స్పూన్ షుగరు అండ్ కొంచెం 1 టేబుల్ స్పూన్ గరం మసాలా, అంతేనండి. కొంచెం కొత్తిమీర. ఒక 2 మినిట్స్ అయిన తర్వాత ఇంకా మనం పులుసు పోసుకోవడమేనండి. ముందుగా నానబెట్టుకున్న చింతపండు ఉంది కదండి, ఆ చింతపండు పులుసు గుజ్జు తీసి ఇంకా యాడ్ చేసుకోవడమే. ఇంకా నేనైతే గిన్నె మొత్తం పెడుతున్నాను కొంచెం వెళ్తూ వరకు, ఎందుకంటే మేము 5గురు ఉన్నాం కాబట్టి మాకు ఇలా సరిపోతుంది. ఇంకోండి ఇంకా సాల్ట్ కూడా కొంచెం యాడ్ చేసుకుంటున్నా, కారం, ఎందుకంటే నాకు ఇంకొంచెం పడిద్ది అనిపించింది. మనం టేస్ట్ తగ్గట్టు చూసుకొని వేసుకోవడమేనండి. ఈ వీడియోస్ కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కొంచెం సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ని. ఇంకా హైలో పెట్టుకోవాలండి, సిమ్లో పెట్టినా ఎంతసేపు అలాగే ఉంటుంది వాటరు. హైలో పెట్టుకొని ఒక 10 మినిట్స్, తర్వాత సిమ్లో పెట్టుకుంటే సరిపోద్దండి, ఒక 2-3 మినిట్స్, ఇంకంతే చాలు. ఇదిగోండి చూసారా ఇలా ఉడుకు పొంగు వచ్చే వరకు హైలో పెట్టుకోవాలి. ఇంకా తర్వాత ఇదిగోండి సిమ్లో పెట్టేశాను, ఇంకా అయిపోయిందండి. ఫైనల్గా చూసుకోండి మా మేక తలకాయ పులుసు. మీకు ఈ వీడియో కనుక నచ్చితే చూసి సపోర్ట్ చేయండి గైస్. బాయ్ బాయ్, థ్యాంక్ యూ ఫర్ వాచింగ్.